경기도가 한참 뜨거웠습니다 수많은 분들이 보내주신 후원과 축하 메시지 덕분이었습니다 밖에서는 더 뜨거웠습니다 추운 날씨에도 그냥 지나치지 않고 경기도 장애인 오케스트라 창단 축하드립니다 감동적인 연주 부탁드립니다 너무 멋있은 도전이신 것 같아요 좋은데 세상을 풍성하게 만들어주세요 연주회가 하게 된다면 저도 꼭 보러가도록 하겠습니다 축하합니다! 응원합니다! 오케스트라 창단을 축하합니다 강아지 소미도 같이 축하할게요 많은 분들에게 빛과 희망이 되어주세요 너무 기대돼요 대한민국 최고의 오케스트라가 될 수 있도록 응원할게요 멋있는 연주 기대할게요 Congratulations! I'm very proud of you all and it's great that you've achieved your dreams 화이팅! 오케스트라 창단을 축하합니다! 오늘의 시작은 해낼 수 있다 어떤 어려움도 이겨낼 수 있다는 모두에게 보내는 응원입니다 1,400만 경기도민의 마음을 담아 진심으로 축하드립니다 경기 리베라 오케스트라 창단 축하와 응원의 촛불은 꺼지지 않고 언제까지나 함께 빛날 것입니다 축horn해낼 수 있다 달구안 그럼 DIJo 축하 되요 축하